আলহামদুলিল্লাহ, আমরা আজকে খুব খুশি খবর যে লেমটা বাইক যেটা আমরার এভরি বছর অয় যে তারা ভিক্টোরিয়া পার্কে দি যায়, ওটা আমরা অনুরোধ করিয়া আমরা ক্যাম্পেইন করনায়, টাওয়ার হ্যামলেটস কমিউনিটি হিসাবে আমরা সব ইউনাইটেড অনায়, শক্তি অনায়, আমরা আজকে এটা ডাইভার্ট করা অইছে যে আমরা টাওয়ার হ্যামলেটে দি লেমটা বাইক আইতো নায়, ভিক্টোরিয়া পার্কও আইবার কথা আছিল। ইনশাল্লাহ আমরা এটা ডাইভার্ট করা অইছে, বিকজ আমরা সব এখানো অইয়া আমরা ইউনাইটেড অইয়া রেজিডেন্টস সকল কমিউনিটি ইউনাইটেড অইয়া আমরা এগেইনস্টে ক্যাম্পেইন করছি, ও কারণে এটা আর ইফিরা ডাইভার্ট অইছে, ইনশাল্লাহ নেক্সট ইয়ার ইলা অইতো না ইনশাল্লাহ। অ্যান্ড অলসো আমি thank you কইতাম চাই specially two everyone যে সবে যে আমরারে সাপোর্ট করছইন, মেসেজ দিছইন, ক্যাম্পেইন করছইন, মেসেজ শেয়ার করছইন। And also specifically thank you করতাম যে আমরার tower hamlets council. আসসালামু আলাইকুম। আজকে আমরা টাউন হল আইছি যে ওটা কইতাম যে এভরি ইয়ার একটা বাইক রাইড অয়, যে naked bike ride অয়। সো ওটা লাগি আমরা tower hamlets residents অইয়া আমরা খুব ক্যাম্পেইন করছি যে এটা আমরার অ্যালাউড অইতো না টাওয়ার হ্যামলেটসও, কারণ ভিক্টোরিয়া পার্ক অইলো খুব ইম্পর্টেন্ট পার্ক আমরার লাগি। টাওয়ার হ্যামলেটসও আমরা অনেক মানুষ, different faith community, different race, আমরা সব মহিলা মেলা সকলেও different faith community তনে আইছি যে আমরা এটা বালা পাই না, আমরা চাই না। এখানে এটা খুব ক্ষতি করে আমরার কমিউনিটিরে, আর স্পেশালি ফুরুতাইন্তরে। এখানে আমরা ফুরুতাইন্তরে প্রোটেক্ট করি, আমরা তারারে অ্যাডাল্ট মুভি দেখতে দেই না, অনেকটা আমরা প্রোটেক্ট করি। আর এটা আমরা পার্কো লইয়া যাইমু, তারা ওটা দেখতো, এটা তো ঠিক নায়। তো এটা আমরা আলহামদুলিল্লাহ, আমরার ক্যাম্পেইন আলহামদুলিল্লাহ লিসেন করা অইছে, যে এটা ক্যান্সেল করা অইছে। Thank you কইতাম চাই যে আমরা সারা কমিউনিটি বারইয়া যে আমরারে সাপোর্ট করছইন, মেসেজ শেয়ার করছইন, ভয়েস করছইন, চিঠি লেখছইন, অনেক ইউনাইটেড অইয়া যে আমরা একটা জিনিস করতাম পারছি। অ্যান্ড অলসো আমি thank you কইতাম চাই to our local authority, আমরার কাউন্সিল লিডার্স সকলে যে খাড়া অইয়া যে আমরারে রিপ্রেজেন্ট করছইন, আমরার কথা শুনছইন। And also specifically thank you কইতাম to our media, specially আমরার সিলেটি অনলাইন, আমরার চ্যানেল এস, আমরার অনেক, আমরার কমিউনিটি মিডিয়ারে অনেক সাহায্য, মানে এটা হাইলাইট করনায়, এটা কমিউনিটি অ্যাওয়্যার অইছইন আর ক্যাম্পেইন করতা গেছি। Thank you very much. আমরা চাই না আমরার এরিয়াত, টাওয়ার হ্যামলেটও কুনু naked bike ride অইতো কুনু দিন এভার। আমরা চাই আমরার সব community, Christian, Muslim, non-religious community to be protected. আমরা চাই আমরার সবরে লেগা প্রোটেকশন দেওয়া অইতো। আমরার চিলড্রেন বেশি ভালনারেবল অই যাইন। এটা অইলেগা জিনিস যেটা pornography, online pornography push করবো নেকেড বাইক রাইডে। আর বাচ্চাইন্তরে অইলেগা ভালনারেবল বানাইবো। একটা government policy, government রিসার্চে দেখাইছে দ্যাট বাচ্চাইন যারা অইলেগা পর্নোগ্রাফি দেখইন, তারা অইলেগা later on life women attack করইন, কত ধরনর ভায়োলেন্স বেটিন্তর উপরে অয়। সো আমরা চাই না এটা আমরার ফিউচার জেনারেশনরে করাপ্ট করতো, নাইলে কন্ট্রিবিউট করতো two violence against women. আমি এতটুকু জানাইতে চাই যে লাস্ট 6 ইয়ার্স ধরি যে নেকেড রাইড যেটা আমরা Victoria park, tower hamlets by যেটা যাইতো আপনার Victoria park by, এটা গত 6 বছর ধরি চলের এবং অনেক ধরনর কনসার্ন, অনেক ধরনর কমপ্লেইন বা একটা বিগ একটা ইস্যু কমিউনিটির লাগি। তো আমি আসলে এইটাও জানাইতে চাই যে আমরাও পাইছি, আমরার মেয়র এবং ক্যাবিনেট এবং অফিসেস বা কাউন্সিল অনেক কমপ্লেইন পাইছি আমরা রিসেন্টলি এই কালকের অনুষ্ঠান এবং 17 তারিখ যেটা অইবো। তো আমরা এটা তারারে লেখছি যে অর্গানাইজেশন, যে দয়া করি আপনারা আমরার রুট বায় না গিয়া অন্য বায় যাউক্কা, কারণ আমরা very lucky to have, আমরার অনেক ধরনর পার্ক আছে টাওয়ার হ্যামলেট, যেটা খুব বেশি ইউজ অয়, specially Victoria park, বাচ্চাইন, local parents, local family সবে ইউজ করে। তো এইটা মানষরে কনসার্ন করে, এটা উলঙ্গভাবে যদি বাইক চালায় যায়, এটা very serious matter, আমাদের কমিউনিটি ইম্প্যাক্ট করে এটা, you know, diverse community impacts everyone. So আমরা যেটা করছি, তারারে চিঠি দিছি, তারা এটা ইগনোর করছে, তারা বালা রেসপন্স দিছে না। তারপরে আমরা আইনর আওতায় গেছি, আমরা আইনর আওতায় যাওয়ার পরে এটা তারা চেঞ্জ করে ফেলছে রুট। তারা টাওয়ার হ্যামলেটসে কালকে এবং 17 তারিখ টাওয়ার হ্যামলেটসে তারা ঢুকবে না, তারা ভিক্টোরিয়া পার্ক বায় তারা ঢুকতো নায়। এটা আমি মনে করি কমিউনিটির জয়, এটা আমাদের সাধারণ ডাইভার্স কমিউনিটি যারা টাওয়ার হ্যামলেটসও, তারার জয় এটা, এটা একটা বিগ অ্যাচিভমেন্ট আমরার লাগি। তো আমি মনে করি যারা ক্যাম্পেইন করছেন এটার এগেইনস্টে, তারারেও র‍্যালি ডাকছইন যে একটা কালকে, তারারও এটা ক্রেডিট দেওয়ার দরকার। তারার মোমেন্টাম, তারার প্রেশারর কারণে এটা হেল্প অইছে। আমরাও এটা একটা সাপোর্ট পাইছি তারার গেছ থাকি এবং এটা কার্যকারী অইছে। এটার লাগি তারারে ধন্যবাদ জানাই। আমি আশাবাদী কালকে কোনো ধরনের র‍্যালি অইতো নায়। এটা I am hoping তারা এটা অফ করবা, এটা ক্যান্সেল করবা। মাহিম ভাই, এই যে ইয়াটা হইছে, এক বছরের জন্য, এই বছরের জন্য না সবসময়? না, এটা তো তারা এভরি ইয়ার করে, কিন্তু আমরা তো অনেক, একটা আমি বলছি যে অনেক ধরনের কনসার্ন, অনেক কোয়েশ্চেন রেজ অইছে, অনেক অবজেকশনও আসছে। আমরা তো চাইমু যে এটা আমাদের টাওয়ার হ্যামলেটে কখনো আসতো না। তো আমরা বর্তমানে আমরা ক্যান্সেল করছি tomorrow and the 17th, আর আমরা হোপফুল এটা কন্টিনিউ করবে, তারা আমাদের টাওয়ার হ্যামলেটে আসবে না। টাওয়ার হ্যামলেটসে হবে না, অন্য জায়গায় হতে পারে। না, অন্য জায়গায় তো হতে পারে, বাট আমাদের concern is Tower Hamlets. We are concerned only about Tower Hamlets, because আমাদের যে ডাইভার্স রেজিডেন্ট, তারা কনসার্ন রেজ করছে, তারা কমপ্লেন দিছে আমাদের কাছে। We have taken the action because last 6 years it is been ongoing and residents are fed up of this, and that's why they've approached us this time under our administration, and we have taken the right step. Thank you. Thank you. Firstly, I would like to say a big thank you to the mayor and the council for stopping this event happening in Victoria Park, a place where children should be playing. It's a public space. Children, men, women should not be exposed to nudity, regardless what the reasons are. It's a safe space for children, and we need to protect our young generation. I'm very happy, very excited that this has happened. I would like this not to continue. So we don't want this naked bike ride ever happening in Tower Hamlet ever again. And for the future, something like this comes up again, or anything in regards to that will endanger or harm our community, we will stand against it. We will protest against it. Thank you very much. ধন্যবাদ first of all মিডিয়ারে জানাই আমরারে সুযোগ দেওয়ার লাগি। আর আমি ধন্যবাদ জানাই আর শুক্রিয়া জানাই যে আমরার মেয়রে যে হার্ড ওয়ার্ক কইরা কাউন্সিলর টিমরে লইয়া যেনে তাইন এটা স্টপ করাইছইন। আসলে আমরা প্রাউড করি কাউন্সিলরে লইয়া, কারণ আমরা এটা সামাজিক, আমরার যে বাচ্চাইন, আমরা ইনো তারা বারইবো, এটা দেখবো, এটা আমরার লাগি শরম অইবো। Not only আমরার লাগি, এটা সামাজিকভাবে সব কমিউনিটির লাগি এটা শরমর বিষয়। এর লাগি আমরা চাই না যে কোনো দিন এটা আমরার এরিয়াত অইতো, কোনো এরিয়াত এটা আসলে শরমর জিনিস, এটা ঠিক নায়। আমরা এটা কন্ডেম করি, আমরা এটা প্রতিবাদ জানাই আর ধন্যবাদ জানাই কাউন্সিল এটা যে স্টপ করাইছইন। আমরা হ্যাপি, কাউন্সিল আমরা ধন্যবাদ জানাই। আর আমরা এটা কোনোদিন চাই না আমরার এরিয়াত এটা অইতো। Really pleased that the council has stopped this naked bike ride, because there is a safeguarding issue in boroughs like Tower Hamlets where there's a large concentration of children who are growing up, who are vulnerable adults, and there's safeguarding policies that are in place that should have been applied here. And here you see families, people from ethnic minority backgrounds, where this naked bike ride would have gone through their areas and affected their children. They would just be walking in the park and seeing grown adults exposing themselves essentially. And we don't think that's the best way. Of course, we do believe in freedom of expression, but not in this way and not without consultations. আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। আজকে আপনারারে একটা ইনফরমেশন দিতাম চাইরাম, যে ইনফরমেশনটা অইলো গিয়া, লন্ডনর মাঝে naked bike ride যেটা, এটা অনেক দিন ধরিয়া কিন্তু তারা কররা, যেটা কররা যেন একবারে শরীলর মাঝে কুনু কাপড় নাই, কিন্তু তারা বাইক চালাইবা, এ কাপড় না রাখিয়া আর কি, যেটারে কয় নেকেড বাইক। তো দীর্ঘ 6 বছর ধরি কিন্তু আমরা টাওয়ার হ্যামলেটসর একটা সাইট ইউজ করিয়া তারা যাইতা। তো আলহামদুলিল্লাহ, এই বছর আমরা কমিউনিটি সবর সাপোর্টর কারণে, কমিউনিটি সবর হেল্পর কারণে, কমিউনিটি সবর ডিমান্ডর কারণে এই বছর তারা কাউন্সিলে অনেক ট্রাই করছইন, আলহামদুলিল্লাহ করিয়া আমরা টাওয়ার হ্যামলেটসেদি এই রাইডটা যাইতো নায়, কিংবা ভিক্টোরিয়া পার্ক যেটা ইউজ করার কথা আছিল, ইখানো অইতো নায়। সো এটা হুনিয়া খুব খুশি লাগের। Thank you. আমরার যেরা ইখানো লাগিয়া এই রাইডটা অইতো না করিয়া যেরা আপনারা ক্যাম্পেইন করছইন, কিংবা যেরা আপনারা পিটিশন করছইন, যেরা আপনারা ইটার লাগিয়া, মানে আপনারার কনসার্ন জানাইছইন কাউন্সিলরে, সো আপনারা সকলরে thank you. ইটা আসলে এই বিজয়টা অইলো গিয়া আমরার সকল টাওয়ার হ্যামলেটসর রেজিডেন্ট সকল আছইন, যত কাউন্সিলর সকল আছইন, কিংবা মেয়র, আরও যেরা আছইন আপনারা কমিউনিটি লিডার, আপনারা সকলরে ধন্যবাদ জানাইরাম। আল্লায় যেন আমরারে সব কিছু থাকিয়া হেফাজতে রাখইন, ভালা রাখইন। জাজাকাল্লাহ খাইরান।